ผักก็กินให้หมดแน่น่ะ มันมีอยู่สามก้านนั่นน่ะ เบิดตู้ ไปสตอกโฮล์มจัง ไปสตอกโฮล์มกลับมาจังสิซื้อ มื้อวานไปซื้อข้าว ผัวว่าบ่เอาผัก บ่อยู่เฮือนว่าซั่น ว่าจะไปหาซื้อกับ ไปหาซื้อแถวไหน ในเมือง ก็พอดีเลย อีพินมันรอมึงอยู่ ซื้ออะไร มันสิไปอันร้านแขกไปหาซื้อผัก ก็จะไปซื้อร้านแขกนั่นแหละ ไม่มีผัก พอดีละ เฒ่าแก๊ปมึง ไปร้านแขกก็แล้ว กูอยากไปร้านแขก ทั้งพ่อบ่ฮุ่งก็ซื้อถิ่มเพื่อกูแหน่จักหน่อย แล้วยายมาไง มันย่างมา ฝนตกกูเดิน มันเลยกะว่ามันสิมีราชรถพามันกลับ บ่ พามันไปธนาคารแหน่เด้อ แอปธนาคารมันเสีย ไม่ เดี๋ยวพรุ่งนี้ไปเอง พรุ่งนี้ฝนมันไม่ตก แอปธนาคาร เอาโทรศัพท์ไปล้างเครื่องไง ไปให้ผัวหน่อย พา มันไป ไม่งั้นพวกเราโทรเข้าไม่ได้ไง ไปให้แฟน เสร็จแล้วทุกอย่างเป็นภาษาอังกฤษ กูกำลังงมเฮ็ดให้มึงก็โทรเขาพอดี พอดีแฟนแขกมันก็คงจะว่าอีนี่นี่มาอีกแล้ว จักอะไรของมึงหรอก เดี๋ยวก็ไอแพด เดี๋ยวก็คอม ป๊าป๊าเอ็นลูกระทัก อยากกินลูก้า ใครจะกินลูก้ากินได้นะ ป๊าป๊าแช่ตู้เย็นไว้อยู่ เออ เดี๋ยวก็คอม เดี๋ยวก็ไอแพด เมื่อวานนี้ไปซื้อมา 2 โล เข้าไปมันยิ้มใส่หนูเลยนะ ไปเฝ้าบ้าน โอ้ เจ้าของบ้านไปเข้าห้องขังตัวเอง ไม่ใช่น้อย ฮะ เข้าไปร้านแขกนั้นน่ะมันยิ้ม มันรู้อยู่แล้วไง เดี๋ยวมึงก็ต้องหาเรื่องให้มันได้เงินไง มันไม่ได้เอาเลย อ๋อ มันทำให้มึงฟรีป่ะ ฟรี โอ้ ผู้บ่าวเขาพิน รู้อยู่ไหน ข้าง อลิส โทรมาหยังคือบ่บอกนำแม่ แต่ว่า พี่น้องเอ้ย มันเฮ็ดปลาแดก ขี้ก็บ่ใส่บาดนี้ คลุกเกลือโยนใส่กระปุกเลย เอาขี้ที่ไหนใส่ เอาขี้ไหนใส่ ตาน่ะ มึงไม่ได้ผ่าแล้วเอาไส้ข้างในออกเหรอ บ่ บ่ นั่นแหละเขาเอิ้นใส่ขี้ มันถามว่าจะเอาขี้ไหนมาใส่ปลา ฉันได้ โอ้ย หากินมึงเอ้ย ปลาแดกมึงสิได้ กูสิได้กินนอนบ่ ไม่ใช่น้อยพูดเลย มันยังงง กูเว้าอยู่ตอนเฮากินข้าวเนาะ บ่ ตอนกินข้าวถามมันมา ไม่ใช่น้อยบอก มันเสร็จปลาแดก มึงเลยใส่ขี้ดิ เอาขี้ไหนมาใส่ เออ มันจะบอกเอาขี้ไหน เอา มันบ่เข้าใจคำว่าใส่ขี้ เขมรสุรินทร์นี่ บ่เข้าใจ เขมรศรีสะเกษบอกคำว่าใส่ขี้ เอาขี้ที่ไหนมาใส่ยาย มึงบ่ผ่าท้องมันบ่เนี่ยค่ะ มันมีทั้งไส้ทั้งขี้ อ๋อ ก็ผ่าแต่ไอ้ปลาอีก โอ้ย มันมีไส้เด้ออยู่ในหั่น อันหนูผ่าหนูก็ทิ้งตัว หนูล้างเกลือเรียบร้อย เออ คลุกเกลือพ่อก็บ่เป็นหยัง ไม่เป็นไรหรอก กินไปเถอะ ปลาร้า บ่เป็นหยังดอก นั่นแหละ แต่มันก็สิขมหน่อยนึง เพราะว่าในหั่นมันมีดีบางโตน มีดีปลานำ เพราะว่ากูใส่ไว้นี่ กูว่าสิอ่อม กูว่าสิอ่อมขี้ปลาอยู่นั่น กูซื้อผักชีลาวมาไว้น่ะ กูก็เอาจากปลาไข่นั่นล่ะ เสียหมดเลยอะ ปลาแดกมึงใส่เกลือพอบ่ จัก มึงต้องเอา มึงซื้อเกลือ อีพินเอ้ย มึงไปเฮือนมัน ไปร้านไปเบิ่งถังปลาแดกเด้อ คันบ่พอฟ้าวตื่ม แล้วก็เอาข้าวคั่วลงเทใส่ถุงนึงเลย ข้าวคั่วสำเร็จนั่น ใส่แล้ว เออ ตำเมื่อวาน พี่น้อง เดี๋ยวอีก 2 อาทิตย์ข้อยสิไปจอบเบิ่งปลาแดกมัน ปลาแดกบ่ใส่ขี้ บอกว่ามึงทำอะไรเนี่ย เป็นตานัว เดี๋ยวมันก็หลุดนั่นหรอก เออ ก็กูทำให้มันหลุดนั่นนั่นแหละ เดี๋ยวมันเน่าอะติ กูก็เฮ็ดให้มันเน่าล่ะ ปลาแดกบ้านกูน่ะ ปลาแดกบ้านมึงแฮ่งเน่า เปิดขึ้นมากูมันขี้แตก มันบอกว่า